ఆల్మోస్ట్ 69 డేస్ అనమాట ఈరోజుకి. కోళ్ళు ఇవి డిసెంబర్ 14 వచ్చాయి మన దగ్గరికి. చూడవచ్చు కోళ్ళు ఎలా ఉన్నాయో. 70 డేస్ ఓల్డ్ అనమాట. దగ్గరగా చూడవచ్చు. ఒక ఆప్షన్ పెట్టాను సెట్టింగ్, అందుకని నేను జూమ్ చేయలేకున్నాను. వెళ్ళి డిస్టర్బ్ చేద్దాం అనుకుంటుంటే పడుకోనాయి. అందుకని చూడండి కోళ్ళు ఎలా ఉన్నాయో మావి. 70 డేస్ ఓల్డ్. ఆల్మోస్ట్ అన్నీ 1.1, 1.2 వరకు వచ్చున్నాయి. అంటే యావరేజ్ 1.1 ఉండొచ్చండి మామూలుగా. మీకు ఎక్కడ చూసినా కూడా పుంజులు ఎక్కువగా ఉంటాయి అన్నమాట. అంటే మేము తీసుకొచ్చుకునేది పుంజులు ఎక్కువ తీసుకొస్తాము, 80-20. అంటే పుంజులు 80%, పెట్టలు 20%. అయితేనే మనము అట్లీస్ట్ మనకు కొంత వెయిట్లు వస్తాయి. మనము కొన్ని నష్టాల నుంచి బయటపడవచ్చు అనమాట వెయిట్ వస్తే. అదే నేను ఓకే అండి. ఇది ఒక షెడ్డు. మీకు ఆ పక్కన కూడా ఇంకొక షెడ్ ఉంటుంది మంది, అది కూడా సేమ్ బ్యాచేను. ఇటువైపు ఇంకొక షెడ్ ఉంది, దాంట్లో చిన్నపిల్లలు ఉన్నాయి.